DJ Mahesh. అయ్య బాబోయ్ ఆ పని చేయకరే, నీకు మీ తమ్ముడికి మధ్యలో లింక్ కట్ అయిపోతాయి. ఏం మాట్లాడుతున్నావు? తర్వాత నేను అన్నా. హలో ఎవరండి? DJ Mahesh. I love you Mahesh. అరే బక్కడా నువ్వు అడిగినప్పుడు బుద్ధి మాట్లాడా కన్నా ప్లీజ్ అమ్మగారు మాట్లాడు అంటే మాట్లాడదు. లక్ష్మణ్ వర్గం నల్కొండ డీజే. DJ Mahesh. DJ Mahesh. నిజం ఇష్టం లేదా? చచ్చిపోయింది ఇష్టం. DJ Mahesh. DJ అరే ఏవాలా చెక్ పనేసుకో. లక్ష్మణ్ వర్గం నల్కొండ డీజే. DJ Mahesh. DJ Mahesh.